প্রত্যেক মানুর মনে এহান জাগিয়া উঠিল যে আমার অস্তিত্ব আমি নিজে দেওয়াই লাগবে। এহান পুরা আমার মানু তারা পুরা ব্রেইনে হমিলা। যার ফলে আগে 30% মানু চিন্তা করতাই, এবাকা 90% মানু চিন্তা করতারা যে আমার অস্তিত্ব আরাকাই নাও করে তাই আমি নিজে করতাম। সুদেষ্ণার পান্তামনালো, সুদেষ্ণার গজইয়া, সুদেষ্ণার কাদাত, এসাদে রাজনীতি দলর নেতা বর্গর ফটো না থদেনাকা, ব্যানার না থদেনাকা, মি নলইয়া আহি জাগাত করমি। যেহানে আমার মনে নিয়াম পারা শক করেরগা। যেতা করেছি তো তানু হবা নিংকরিয়া করেছি, কিন্তু ও হবা মানে আমার সমাজরে, আমার হিদি থাম্পালে কুরুসুম করেরগা, আমারে নিয়াম পারা শক করেরগা বুলিয়া মি নিংকরু। শহীদর কাঁচা রকত লেমেদে না মাঙইতই। সিরে সিরে সিংলেই কাঁচা রকত সিটা দেই। হাব্বি থাকর হিদি থাম্পালে অমর ইয়া থাইতই। ঔদিনকার শকুনি শিকণ্ডিরে পাহুরানি নাইতই। আহের মানে আহের, এ গিথানকগো, জগৎ জননী ইমা গিথানকর থাংনাতে তেইর ফামহান মরার অন্তর। কাজে আমি এ গিথানকর কিতা মাততা। আমার পয়লাকার ইমাঠারর ছবি। এরে যে আমার কাদার বাংলাদেশ বুলিয়া দেশ আহান গঠন অছে, এহানরও মূলে এরে মাতৃভাষা, এরে শহীদ চারিগর আত্মবলিদানর ফলস্বরূপ আজি দেশ আহান বাংলাদেশ গঠন। চারিগ বাংলাদেশর যুবকে ঢাকা বিশ্ববিদ্যালয়র প্রাঙ্গণে তানু ইমাঠারর কা বুলিয়া আত্মবলিদান দেছিলা। ও আত্মবলিদান উহানরে ইয়ে করিয়া আস্তা সমগ্র বিশ্বর মাঝে আলোড়ন সৃষ্টি করেছিল 21 ফেব্রুয়ারি। উহানরে আন্তর্জাতিক মাতৃভাষা দিবস। উহানর তো ইয়াই, উহানর ফলস্বরূপ আজি দেশ আহান গঠন অছে। ভাষা শহীদ সুদেষ্ণা সিনহা অমর থাক। অমর থাক, অমর থাক। সুদেষ্ণা সিনহা অমর থাক। অমর থাক, অমর থাক। বিষ্ণুপ্রিয়া মণিপুরী ভাষা শহীদ দিবস জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। বিষ্ণুপ্রিয়া মণিপুরী ভাষা শহীদ দিবস জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। শহীদ সুদেষ্ণা অমর রহে। অমর রহে, অমর রহে। শহীদ সুদেষ্ণা অমর রহে। অমর রহে, অমর রহে। শহীদ সুদেষ্ণা অমর রহে। শহীদ সুদেষ্ণা অমর থাক। অমর থাক, অমর থাক। শহীদ সুদেষ্ণা অমর থাক। অমর থাক, অমর থাক। আমারতা সুদেষ্ণা সিংহ গিথানকরে সিচ্চিল নিংসিং অইলে আমার কর্তব্যহান কইলাম না, লম নাইতই। তেইর লগে আসিলা যেতা দাদাগিরকে ইকরে দেছে, নাঙহানি নমিতা সিংহ গিথানক, পবিত্রপুরীতে বিকাশ সিংহ গিথানক, আর তাও প্রমোদিনী সিংহ গিথানক, কমলাকান্ত সিংহ, দীপাঙ্কর সিংহ, বারো শ্যামল সিংহ, রত্না সিংহ। এতাও গুলি তানুরাং লাগেছিল, তানুরতাও রকতর ফোঁটা পড়েছে। ওতারও আমি সমান সম্মানলো আজি নিংসিং মাথক। কিয়া বুললে আমি ওবাকা যেবাকা সুদেষ্ণা সিংহ দৌ অইলি, ওবাকার আমি যেতার জাঙে, যে গাড়িত, যেপি গুলি লাগি আহত অসে, ওগির নাঙহানি সিচ্চিল ধরলাম। কিন্তু আন্দোলনে যেতা ওদিন আন গেছিগা, ওতা হাবি কিতা কম মানসিক প্রস্তুতিলো গেছিগা তা নাগই। যে রেল আহানরে বন্ধ করানি, আহের রেল আহানরে। মানসিক প্রস্তুতিতা ওবাকার দিন, ওদিন দিনর আন্দোলনকারী যত আসিলা, ওতারতা হাব্বিরতা সমানে অসিল। কিন্তু পরিস্থিতিয়ে বারো হয়তো ভাগ্যহানে গিয়া সুদেষ্ণা গিথানকে আজি দৌ অইলি, বাকি হাব্বি এবাকাও নিজর অঙ্গ ইয়ে আছে। আমি হাব্বিরে, আমি সমান সম্মানলো আজি আমি সাহিত্য সভার পক্ষত্ত করি নিংসিং অইয়ার। হুদ্দা তানুরে নিংসিং অইলে না অইতই। ও আন্দোলন উহান পরিচালনা করেছিলা ঔবাকার ছাত্র নেতা যেতা আছিলা, বারো গণসংগ্রাম পরিষদর যেতা নেতা, বিশেষ করিয়া অনিল সিংহ রাজকুমার গিরক, বারো গণসংগ্রাম পরিষদর নেতা সমীর সিংহ গিরক, বারো আর আর যেতা নেতাও আছিলা, তানু এহান, তানুর আন্দোলনর লিডারশিপর কোয়ালিটির সালেদে, লিডারশিপর সালেদে গিয়া, ঔদিন উহান ঔ পরিস্থিতিত গিয়া পৌঁছিলগা, বারো আজি আমার মাতৃভাষা আমরা সুদেষ্ণা সিংহ দৌ ইলিও উহানো, ইহান কিন্তু তানুর ঔবাকার যে আন্দোলন, আগেও আন্দোলন অইয়া গেছেগা। আমি কনাকইতে দেখলাম, আন্দোলনহান অছিল, আমিও কনাক অছিলাম। কিন্তু গিয়া পরিণতিহান, ঔহানরও অবদান আছে। কারণ জাত এহান হজাগ করে দেনা পারানি এহান পয়লাকার আন্দোলন না। ঔ হজাগ করে পারেছিলা। ঔ আন্দোলন উহানরও আমি নিংশিং অনা লাগতই। আমি হাবিরে আজি মুর নুইয়া নিংশিং অইয়ার তানুর অবদান। বারো হাবির গজে আমি নিংশিং অইয়ার সুদেষ্ণা সিংহ গিথানক যেগই আত্মবলিদান দিল, শহীদ সুদেষ্ণাতে হাবির গজে। গিথানকর যে এবাকা নশ্বর দেহাগো, মরা দেহাগো আইডেন্টিফিকেশন করানির কা বুলিয়া আগই এগো ঔগো বুলিয়া মাতানি ডরিয়া নাও মাতেছিলা। ঔপেইর মাঝে হাবিত্ত ডাঙর ভূমিকা পালন করেছিলা তাই আমার সাহিত্য সভার গবেন্দ্র কুমার সিংহ গিরক। তা আগবাড়িয়া ঔপেইর মাঝে ডাঙর সরকারি অফিসার অইয়াও তা কিন্তু ঔদিন উহান ঔ তার ভূমিকা উহান পালন করেছিল। আরাকউ আছিল আবার সাহিত্য সভার এপেইত এরে সত্য আহানর কা বুলিয়া, সত্য সংগ্রাম আহান অছিল আরো। সাহিত্য সভায় এরে অনিল সিংহ রাজকুমার গিরকর নেতৃত্বে যে আন্দোলন আহান আরম্ভ অছিল, বা গণসংগ্রাম পরিষদর যে আন্দোলন আছে, আরাকউ সংস্থা আছিল, মহিলা সংস্থাও আছিল, ঔতা হাব্বিরে সমর্থন দিয়া যেহান পারি পাং লাগলো, ঔবাকার নেতা ঔতাই করেছিল। এন্তে এবাকা আমার সাহিত্য সভার ডাঙর কর্তব্যহান অইলতাই, নিংশিং অইতাঙাই, বারো কালি পাহুরতাঙাই, বারো তথ্যতা বিকৃত অইতে পারে। ঔহানলো এহানর সম্পূর্ণ ইতিহাস আহান আমার সাহিত্য সভায় প্রকাশ করানির ব্যবস্থা করানি থকর। আমার নারী শক্তি এহানর, আমার জাতর নারী শক্তি এহানর, ইমা ইন্দলর শক্তিহান কতিহান, কতিহান তানুর মানে ডিটারমিনেশন আছে এহানর আরাক উদাহরণ আছে। এবাকার যুগর শৌয়ে আমি নাও হারপাসি, ঔ অইলতাই লীলাবতী শর্মা। লীলাবতী শর্মা যেবাকা বৈকুণ্ঠ শর্মায় কৃষক আন্দোলন আরম্ভ অইল ইয়র মানে যে ভানুবিলর, ঔপেইর মাঝে ভানুবিলর কৃষক আন্দোলনে বাপক বৈকুণ্ঠ শর্মা যেবাকা জেলে হমিলগা, দরিয়া নিলাগা, ঔপেইর মাঝে এবাকা তেই কুমারী নিঙল শৌগো, তেই লিডারশিপ লইয়া আস্তা আন্দোলন চলিয়া গেছিল। এহান ভানুবিলর কৃষক আন্দোলনর ইতিহাসহানাত আমি পেয়ার। ঔ লীলাবতী শর্মার কথা এবাকার ইয়াং জেনারেশনর কনাক লেঙে নাঙহানও না হারপেইতারা। অর্থাৎ তানুরে আমি যদি নিংশিং নাইয়ার, উতাইলে তে জাত এহান আসলে তে অকৃতজ্ঞ জাতহান। আতে সমস্যাহান কুম্পেইত অসে বুলিলে তে এবাকার বুজনর যেহান থাকহান আছে, চিরিহান আছে, বুজনর চিরিহানর মাঝে বহুত তথ্য, বহুত য়ারি, বহুত নিজে দেহেছি, তা বহুত জ্ঞান আছে। বারো কনাক যেহান আমার যুবকর, বা আমার গাভরু পুরি জেলি শৌ আছে, বা কনাক শৌ আছে, এতার মাঝে হারপানির খৌরাং এহান, তিরাস এহান এবাকা আছে। কিন্তু আমার কোনো মেকানিজম নেই যে বুজনর চিরি এহানাত্ত কনাক চিরি এহানাত এরে তথ্য এতা, এরে ইতিহাস এতা, এরে য়ারি এতা আমি কিসাদে ট্রান্সমিট করানি। অর্থাৎ আমার transmission across generation যেহান মানে মেকানিজম আহান থানা লাগে, ঔহান আমার সমাজে এবাকা কোনো গঠন না অসে। হাবিত্ত ডাঙর সময়, অর্থাৎ এরে তথ্য এতা, এরে বুজন এতা, এরে দাদাগিরকে পেতা মাততে গেলে আমার তথ্যর এনসাইক্লোপিডিয়া। কিন্তু গিরক এসাদে মানু এতা দৌ অইয়া গেছে, যিতাই অকে। লগে লগে আমার ইতিহাসহানর বহুত পাতা মেইমুত অইয়া যিতই।